지하철 건축을 거의 다 마무리했는데요. 여기를 건축하면 될 것 같네요. 근데 그 전에 길에 카펫부터 깔아야겠죠? 밭은 왜 이 정도로 작게 했냐면 이 지하철이 크지 않기 때문에 여건상 작게 했습니다. 밭은 이 정도 크기로 하고 이제 여기를 다 둘러줍니다. 안에 들어갈 때는 지하철 수레가 밀리지 않게 부셔고 들어가야 합니다. 왜냐면 지하철 수레가 밀리면 다시 원 위치에 갖다 놔야 되거든요. 주민 소리가 들리죠? 미끄러운 돌 다 부셔주고 부드러운 돌로 그냥 돌로 바꿔줍니다. 들어갈 때는 여기 2개만 부셔주고 나올 때 여기 2개 부셔주고 들어가다가 나올 때는 여기 2개 부신 다음 메꿔줘야 됩니다. 자 여기 지하철 일단 여기 2개 부셔서 확인해 보죠. 이제 잠시 원산 복구. 여긴 탐지 레일이니까 여기도 이렇게 해줄게요.
여긴 착한 더월드 마을역이고, 어두우니까 횃불 좀 붙일게요. 이쪽도 마찬가지로 똑같이 이어서 가지고 구하면 따라란 딴 딴딴따라란 따르르르. 어때요? 어때요? 좀 지하철역 같나요? 지하철역을 돌로 한 이유가 돌이 그나마 지하철역 하기에 적합하기 때문에 여긴 제 조카가 개발한 지역이 다음은 그리고 이렇게 하면 어때요? 좀 지하철역 같나요? 이것으로 엔더 드래곤은 벌칙이 완료되었습니다.